আয়, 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 চা খাইমু, না, না। বও, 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 বও। কত ধান্দা। ও বেটা ভূত, একটা চা দাও রে বা, দুইটা চা দিল। দুইটা চা রে বেটা ভূত। দুইটাতে দুইটা। দুইটাতে দুইটা। ওই, ওই, ওই। ঘুম থাকি উঠি কত নিয়ত লইয়া। মানুষ উঠে নমাজ লইয়া, আর আমরা এখন কত নিয়ত লইয়া উঠি, কত ভালা যাইতাম। খাও, খাও, ধান্দা বেশ, ধান্দা বেশ। ধান্দা বেশ। চতুর্মুখী চাপে সরকার। সিলেট বিয়ানীবাজারের বাদাম বিক্রেতা চান্দু মিয়া সাহেব মারা গিয়েছেন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বড়লেখা থানার নিজ বাহাদুরপুর ইউনিয়নের দৌলতপুর গ্রামের মির্গা মিয়া 40 লক্ষ টাকা লটারিতে পুরস্কার পেয়েছেন। বাহ! উস্তাদ, উস্তাদ, ও! 40 লাখ টাকা, কত টাকা অয়? 40 লাখ টাকা, এমন অইলে তো 50 লাখ টাকা অইবো। আচ্ছা উস্তাদ, মির্জা মিয়া কিতা 50 লাখ টাকা পাইলিবো নি? দূর বেটা বেআকল, দূর, তোর লাখান বেআকল নাই রে বেটা, আমার চুর ডিপার্টমেন্টো তোর লাখান বেআকল আমি পাইছি না। কিতা করা যায় এখন? মানছুন, কাম লইলিমু, কাম লইলিমু, আমরা কাম লইলিমু, বুঝছত নি? আর আমরা যদি কাম লই না, আমরা বংশগত চুর। জি, জি, বংশগত। বংশগত। এক নামে পরিচিত কালা মিয়া চুর করি ই এলাকাত। আমি কিতা, আমি কিতা, আমি কিতা কম নি? ও তো, তুই আমার সাগরিদ তো। চলো, চলো। ওই দেখো, চুর দুগু আইতরা। ও, আজ খানো দিয়া কোন কাম গোটাই। তারা জানো, তারা আল্লাহ জানো, কিতা কররা। ও নো! কইলো রে, বেজ্জত করলো কি রে? ও বাবু, ইটা তো আমরা বংশগত। ও, বংশগত, ইটা তো কইবাও। বুঝছো নি? চুরি বিদ্যা, চুরির বিদ্যা কিতা বুঝবা? চুরির বিদ্যা, বিদ্যা বুঝবা তোমরা, চুরির বিদ্যা, মহা বিদ্যা, এর উপরে কোনো বিদ্যা নাই। বুঝছো নি? ওই, ওই, আমরা দেখিয়া তো। দেখলে বিদ্যা, যাও, যাও, যাও। খেত করবা, তোমরা খেত করবা, আমরা লাখান খেত, খেত একটা মারো বেটায়। পেট ফুলাইয়া খাইবা, বুঝছো নি? ওই। হুইয়া! Oh no! উস্তাদ, ই ফর্মুলায় কিতা টেকা আনতাম পারমু নি? আল্লাহ মালিক, তুই কুনু টেনশন করিস না। টেকা আইজকু আনা লাগবো 50 লাখ। 50 লাখ না আনলে আমার ঘুম লাগতো না। চুর বেটা, চুরির একটা অভিজ্ঞতা আছে। আমি যেটা যেটা করমু, কুনু মাত না। তুই, আমি মনে করি না, একটা প্র্যাকটিক্যাল করমু, ও প্র্যাকটিক্যাল অনুযায়ী তুই থাকবে, ঠিক আছে নি? তোরে ফাটাই দিলে তুই যাইবে গি ভিতরে গিয়া কাম লইবি। আচ্ছা, আচ্ছা, আচ্ছা। ইয়া আল্লাহ, দেও গো আল্লাহ, বাঁচতে চাইরটা ভিক্ষা দেও। ইয়া আল্লাহ। সালামু আলাইকুম চাচা, আমরা আইছি রে বা। সালাম। ইয়া আল্লাহ চাচা, আমরা রে বা ফকির রে বা চাচা। তোমার বাড়িত আইছি রে বা, আল্লাহ বাঁচতে 10 বিশটা টেকা নেওয়া, তাই এক চাও নেওয়া রে বা। আচ্ছা, আচ্ছা, তুমি লোক, তুমি লোক। সালাম কর, সালাম কর। চাচা, সালাম কর। পাও ধরে সালাম কর, চাচা। কত ভালা মানুষ দেখো না নি? দেখতে তো ভালা লাগে চাচা রে। চাচা, ও আমার বলা করবি, আমার নতুন বউ রে বা চাচা। Oh no! এর আগে দোকান করছি অবশ্য মনে, তোর আব্বা মানছইন না। বুঝছো নি? তো বাকাইয়া কথা না রে বা। তাকে দিলে এসে মারতেই বা করিয়া। ও বিয়া করছি লিগেল ভাবে। কিতা কও, ও অবশ্য নতুন বউ। ও আমার নয়া বউ, ঘুরে বা চাচা, সারা গাঁও বিট করছি রে বা চাচা। ও তোর বাড়ি বাড়ি রে বা চাচা। আমার বউগুলো কিতা বুঝছে? আরে তোমার বাথরুমো যায় না, পেশাব করতে করিয়া, জান রক্ত আছে ওটার। তোমার বাথরুমো, তোমার বাড়ি বিল্ডিং দেখি আমার বউয়ে কয় চাচা, পেশাব করতো। কয় না, না চাচা, খাই যদি মরি যায় চাচা, মরলে তো কইতে পারবো, বলে অমুকর বাড়ির বাথরুমো পেশাব করতে দেবা চাচা। ওই যাবে একটা বার দেখো, যদি দেওয়া যায়, তোমার বাথরুমো পেশাব করিয়া মরুক দেবা চাচা। আর কিছু করার নাই বাবা। ঠিক আছে, ঠিক আছে, যাও। ও চাচা, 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 চাচা। তুমি রে চাচা, কত ভালা লাগে তোমার লগে বই রে বা, তোমার আখড়া তো গপ টপ করি রে বা চাচা, তোমার গালাত বইছে একটা শান্তি মিলে রে বা চাচা, ওই হিসাবে বক্কা। কথার মাঝে কথা হইলো চাচা, বুঝলে নি বা? অন্য বাড়ি তো দিছি না রে বা, এখন তো গাঁর জুতা বুয়াই ভাঙে রে বা চাচা, বাড়িত তো যাই না রে বা। কিছু কওয়া জানো না, বিয়া করছি, ইবরে নিবা গিয়া। Oh no! মায়া লগে আনিলিছি। তোমার বাড়ি এখানে দেখে চাচা, কিতার লাগি তো জান, মায়া গেল বাথরুমো যাইতো। আচ্ছা, যাই হোক চাচা, কথার মাঝে কথা হইলো গিয়া। বিয়া করছো নি চাচা? ওই, ওই, বুঝিয়া, বুঝিয়া, শর্মিন্দা তুমি আমার লাগা নাকি? ওই, ওই। আমারও দেন না, আমার আব্বা দেন না, বুঝলাম। তুমি বিরোধী পার্টি, বাবা বিরোধী পার্টি। চাচা, বহুত দুখ আছে আমার, বহুত দুখ আছে বাবা, বিয়া দিছো না। বাদে আনলাম জান দে। টেস্ট নি বাথরুম ওখান টেস্ট করছো তো? জি। ভালা মতো হইছে। আমি একটু না, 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 ব্যাপারটা তো বুঝলাম না। ও চাচা, দাও রে চাচা, আমার বউ প্রেগনেন্ট নি বা। প্রেগনেন্ট তুমি দেখছো না নি? আর তুমি দেখতা আইলা, তুমি তো কত ভালা মানুষ রে বা, ফিরিস্তার মতো মানুষ রে বা চাচা। দেখতে তুমি অত তো তোমার আগে খেয়াল গেছে না। এখন হয়তো গেলে দেখতে পারে। আর এখন কাম নাই মনে করো। তুমি বাথরুমর ভালা করি টেপো পানি নি ছাড়ছো নি তে? না, না, টেপো পানি ছাড়ে, বলে নে। চাচা, টেপো পানি পড়ের রে, চাচা, তোমার টেপো পানি পড়ের। টেপ তো ছাড়া না বা, ফকিরগুন গেলা কই? আমার 40 লাখ টেকা রে আল্লাহ, মাটি অই গেল। কে, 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 কে? আমি police chewing gum, inspector police chewing gum. আর 40 লাখ টেকা তোমার চুরি অইছে না কিতা? হ্যাঁ, আমি তোমার তানরে খবর দিছি, আমার 40 লাখ টেকা চুরি অইছে। এই 40 লাখ চুরি অইছে যেহেতু, এখন তো first to last তদন্ত আমরা করমু। এখন এই তদন্ত করার লাগি এর দুইটা প্রশ্নর উত্তর আমারে দেওয়া লাগবো। নাম্বার 1, ই টেকা তুমি কই পাইছো? নাম্বার 2, ই টেকা কে চুরি করছে? এই প্রশ্নর উত্তর না দিয়া ইন থাকি এক পাও হরাইতে পারতায় না। You are under arrest. এ, তোমরা পুলিশ না কুত্তা বে? কুত্তা? এখানে কুত্তা আইলো কান থাকি? কুত্তা যদি আইয়া থাকে, তাইলে কেস সিটি কর্পোরেশনো গেছে গি। আমরার আত থাকি ফসকি গেছে। আমরার আতো কুনু কেস নাই। আমি এত কিছু উঠি না, আমার 40 লাখ টেকা উদ্ধার করি দেও, চুরে আমার টেকা নিছে গি। এই! চুরে টেকা চুরি করি নিছে গি মানে? তুমি চুরের নামে কমপ্লেন দিতেছো? কার নামে কমপ্লেন দিতেছো? চুরের নামে? তুমি কি জানো? চোর আর ভদ্রলোক সমান অপরাধী। চুরকে যদি ধরতাম পারি, তাইলে এই 40 লাখ টেকা পুলিশের হেফাজতে চলে যাইবো। কার হেফাজতে চলে যাইবো? আপনার অ্যাকাউন্টে চলে যাবে। আপনার অ্যাকাউন্টে কিতা টেকা যাইবো? চুর কে ধরবো, আমি না তুমি? তুমি ধরবা। আমি যদি ধরিয়া থাকি, তাইলে সততার একটা পুরস্কার আছে না? আইনের লোক পুড়লে আমরা পুড়ে গেছি, আইনের লোক পুড়লে কি আমরা খারাপ হয়ে গেছি? আমরা কষ্ট করমু, উদ্ধার করমু, এখন কিন্তু আমরা পাইতাম না নি? হ্যাঁ? ভাই, সরকার তোমার তানরে টেকা দিছে, আমার 40 লাখ টেকা মারিয়া গেলি তাই তুমি তাই। এত কিছু বুঝি না, আমরা টেকা উদ্ধার করতে হইব। চল। এই, তুই পুলিশ পিস্তল দেস কিতা লাগি? চল, চল। উস্তাদ, ও, এখন গাঁওর মানষে জানিলিছে, এখন টেকা এখন কিতা করতায়? গাঁওর মানষে জানিলিছে, এখন টেকা কিন্তু একটা বার করতে হইব। এরে, এক কাম কর। জার্মানি তলে তুই রাখো না। আর একদিন বোতল লাগান আমরা তো নিয়ে বাকরিয়া বাকরিয়া মনে করো, বাঙ্গাই বাঙ্গাই নিয়ে থেকে খাই। কি উস্তাদর যে আকল। উস্তাদর আকল না তারা বেটা চলতে কোনো। তোমরা এত কষ্ট করে টেকা তোয়া লাগবে না, আমরাকে দিয়ে দাও, আমাদেরকে দিয়ে দাও। তোমরা কারা? আমরা ডাকাত, তোমাদের বড়, ওই টাকাগুলো দিয়ে দাও। তোমরা ভয় পাই না, তোমাদেরকে হাতে মারবো না। তো কিলা মারবা তোমরা আমরারে? কুপিয়ে কুপিয়ে মারবে এভাবে। উস্তাদ, বাঁচলে টেকা পাইমু। ওই, ওই, ওই। এখন দিলাও। দুঃখে কইলজা ফাটি যায়। তোর হাটিয়া চিল্লা চিল্লা অই যায়। ও টেকা রিস্ক, কত রিস্ক লইয়া গেলাম গিয়া, টেকা গুন আনলাম। টেকা হালা ডাকাইতে লইয়া গেল গিয়া। চুরর উপরে বড় মাইর দিলাইলো। আমরাও ইন্সপেক্টর চুনগ্রাম স্যাররে কইলাম। চুনগ্রাম স্যাররে দিয়া কি দেখি খাটা না আসাই লইতো না। যে খাতে আপনার যে আক্কল। আকল ঠিক আছে বেটা। আমরা ইন্সপেক্টর স্যাররে একটা ফোন দে। চুনগ্রাম স্যাররে। চুনগ্রাম দে একটা ফোন দে চাই। উস্তাদ, আপনি মাতুন কা? সালামু আলাইকুম। জি, জি, আমি ও পূর্ব গাঁওর জিও কইয়ার চুর, চুর। ওই, ওই। টেকার মাত বাদে মাতিমু রে বা, দিছি না নি, বহুত টেকা দিছি। এখন যাই 40 লাখ টেকা না 50 লাখ টেকা লইয়া গেছইন গা। ও ভাই, আউক্কা তাড়াতাড়ি। আচ্ছা। এই, এখন যাইতা কানো রে ডাকাইতর বাচ্চা? এই, তোমরা ডাকাইত না নি? ও, 40 লাখ টেকা বার করো। এখান চিনেন স্যার, এখান চিনেন। আমরা চাকু দিয়া কুপিয়ে কুপিয়ে মারবো। ও মিয়া, তুমি আমার উপরে উঠলে এখানে? পিস্তল ফালাই দিছো নি? নামো। পিস্তল ফালাইতে পারি দেখছি না তো কিতা? পিস্তল তুলো। তারা তো চাকু, তারা নি। চাকু দেখছো নি? আমি যদি তারে গুলি করি, টুক টুক করি। ওই যে সেগাই সুগাই এই যদি গলাত মারে, করি, তখন কিতা করতায়? ভাইসাব, আপনাইনতর লগে একটা শান্তি চুক্তি করতাম চাইরাম। একটা উপকার করউক্কা। আমরার থানাত কুনু চাকু নাই, পিস্তলর অভাব নাই, টেকারও অভাব নাই, টেকা গেলে টেকা পাইমু। আমরা পুলিশর টেকা টুকা লাগতো না। আমরারে চাকু দিলাউক্কা, আর পিস্তল আপনারা নেউক্কা কি? এক কাজ কর, তোরা চাকু দিলা আর পিস্তল লইয়া আয়। এই, চাকু লইয়াও, চাকু লইয়াও, যাও, যাও, যাও। ঠিক আছে। যাও, যাও, চাকু লইয়াও। যাও বেটা, যাও। এই নাও। ব্যাগ দে, ব্যাগ দে রে, ব্যাগ দে। ব্যাগ দে। ও টেকার লাগি কততা করছি। এই, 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 তারা দে, টেকা লইয়া। স্যার, অনেক স্যার চাকু। স্যার, ও চাকু দিয়া স্যার, ওগুন কুবাইয়া মারউক্কা স্যার, কুবাইয়া মারউক্কা, এগুন দেশর শত্রু স্যার, এগুন দেশর শত্রু স্যার। চাকু স্যার, চাকু মারউক্কা, শহীদ করি ফালাই দেউক্কা। ঠিক আছে, ঠিক আছে। আমার লগে তোর দীর্ঘ পাইতে চাইতো না, আমার বাহে আসলে কষাই। শালার পর শালারা, কমে যাও। উপায় শেষ করে দিয়ে লাইছি। এই, চুর কই, চুর কই, চুর কই? চুর কিতা অইছে? টেকা কই? চুর তো, মানে, টেকা আপনারে দিয়া দিল, টেকা তো নাই। টেকা আমি নিছি না নি? না, তোমার কাছে আমি টেকা দিছি না নি? না, আপনার চল, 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 চল। বলো, হেরান দিরা, হেরান দিরা। দে, দে, টেকার ব্যাগ দে, টেকার ব্যাগ, বো। এই ডাকাইতর বাচ্চাইন্তরে শিক্ষা দিছি। আইজ চুরর মাল ডাকাইতে নাই, আইজ আমরা ডাকাইতর মাল চুরি। ওই, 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 ওই। হেরান অই গেছি, দিরা রে ভাই রে। দেখছত নি? ইন্সপেক্টর স্যার রে, চুনগ্রাম স্যার রে। চুনগ্রাম স্যার রে কাম লইলি। আমরা লই ডাকাতি। আমরা লই বলে ডাকাতি করবো, হ্যাঁ? ইয়াল্লা, সালামু আলাইকুম, চাচা নি বা? তোমার টেকা আমরা বাড়িত নিয়া দিতাম আছলাম। তুমি আইনো কি বেটা? তোমার টেকা আমরা বাড়িত নিয়া দিতাম আছি। ওই, ওই, ও বুঝে বোর করে দে, দেখলা না নি বা, হ্যাঁ? দেখলা না নি? ওই, ওই, ওই। Oh no! তোমার টেকা পাইছো রে বাবা, ওখানে ভালা, বুঝছো নি? এই, তে চাচা, আমরা যাই কি বা? এই, আগুন গেলাম দে। উস্তাদ, কত হয়রান অইলাম। আমও গেল, ছোলাও গেল। আর যার মাল হে পাইলো। আরে বেটা, দেখছত নি? হক দে কইতে, ও হক বেটা, বেটার টেকা বেটাউ পাইলো। আর আমরা মাঝখানো কষ্ট করলাম। আর চুনগ্রাম স্যার, সিলুট।